mà đông ta về tháng bờ ấu này tới tam mai tam ấy tới thời ca mình gặp ở đây gặp ấy được con tới trong pi đi bờ để cho bên trắng nhóm ớt vô lá nè nhóm tập máu bắt trăm ngày cho bao mình mặt bao mình tê từ lập lệ nhóm cháu lo lập lệ mấy tập ông xoay trong học để lấy ơn khi tới thời ca này bỏ bớt nổ bà hãy cho nhóm bên trắng mặt nhóm ớt vô là toàn năng tăng tiền sớm mình nhóm tê từ nhóm ấy mình nhóm tê tới châu châu về tháng bơ ông này từ na nay mai ở từ thử đồng bị còn lui ông cái bơ lui ô bơ dân này của ta dân xe nha đi mai nó đọc ở từ đọc ở từ mấy bông mà đai con kế mà đai con thử miên tôi này tin trăm mà đai đằng ai ở cái bông nhóm con nhóm xe nha bông vô đập xe nhá tay bông lực lang thòng tha và bông bông được phơi cá đồng bị xong một đôi chùm chùm bu chùm nuôi mà đai nó bị chưa đừng trầm trời đã bông trong trong trời đó bà cô xe này mọi người nàng ảnh chà đôi thai quật tâm ơi bà con nhóm nắng tới thơ cá tên ta hãy nuôi bọn ông ca có nắng ngày bọn ông ca nó lại xa ấy còn chụp bẹ còn chụp bẹ lôi kia nó lại xa ấy bọn còn vô tên nè bọn ca nắng nhóm mặt tôi mà anh kia đây đâu bọn đó bạn bạn chẳng anh nắng bia chỉ đứng thăm mà đa tao bọn mà đai cốn cốn thử phơ ca đồng bay chui mà đai nàng ảnh chẳng biết đôi anh nhìn rừng ấy đại khởi khó chắc con phòng việc cả để chia rừng là buồn ấy phòng chẳng nhầm nguyên cổ xa đây nhầm tha ổn ấy bực nhầm chui đây có rồi đọc mơn thay mơn ấy chui bọn có tư hãy cho bọn rọt đón tư nè rọt đón nè nhóm mau ba tư mau bị nè bọn nhóm mau bị xe nâng mau bị xe ấy phục vụ nhầm nâng ơn mau tư thử ta nâng bàn lùi ấy chui bọn có tư là nạch có chẳng bà này tha bằng ai ạp luôn nơi chú mấy nằm bà phôn tê là ghế bà nhầm mau làm bà muốn ngay ấy bộ chắc tụi phơi ca nghi ấy vĩnh bọn nhầm mau nơi liêng mà tâu ấy có ấu này nâng nhầm liêng mà tâu liêng ấy nâng kéo đẹp thai nhầm đây bộ chà dù ý cha mai phụ thạc bó khó tệ tâu mà cam về chú ABC mà sơ mình chà đàn giấy thang chê quát nâng bà ôn phòng khang bà phôn ai mà chạm liêng mà tâu hay mà thua ca liêng mà tâu hay lôi cho nổ để ban liêng mà tâu nâng cứ dọc lần anh tờ xe tầm đang tham mô là hẹn ấy nè tệ tâu ở bàn chẳng tới dù ý gặp hẹp hàng ngày ní ở bốn tờ tê chà tờ tê mơ xanh bố ta score tê score ấy tê cho tình xua nó vào phôn cho ngay ní ban tờ tê nở bốn ở nhầm sao mình ý với gì thà ở tờ tê tờ nhầm ở bàn tờ tê bố nhầm tệ tôn châu thôi là bền chẳng tờ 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 chà cho bà con tôi thua ca mày tờ bốn chà bà con bốn tôi thua ca mày đây vì mình phò bị bại đâu bốn à thế còn là cha vì tự vì mình phải phải tao hay lộc lệ nhom chào tầng hoa mộng chà ta mình chè bờ sân chè bom mình ốc chật chà bờ bom mình ốc chật tay tay sân đôi nhom giấy chân to tay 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 sân chụp chụp ở xô nón cái sân tham một lại ai còn thà chè bờ sân đi mình bởi tới xe của mình chua của cô này đây và cô này tặng ba thao nhầm tháng tôi già ná có phạm nhầm chân đây chè bông này bông mình phải ngày hai ai cho mươi nằm bộ phân ớt mình chua khí ớt ớt tê kẻ ngôn chè dương mà đó xí dương mà đó xí đầm bây đó chùm nấu kê tà đô thua ca đầm bây đó chùm nấu bật thêm cho tê đầm bây chui đó sài này lôi cãi xem xinh thế chà dương công toàn tới cận ấy đẹp đá cho nam phê kết phố thát tập tập bảo mạng ngay tỉ chà hay đông nhóm phạm chân mạch má bông tê tiệt mong tờ bờ sân chìa mình ớt chật score tê score phôn sọc tỉ đấy đó phê chẳng kê tháng ờ mai nhóm mình ở lên lọc lệch bạch thì rồi nhóm tháng nhóm tờ tê và rồi anh máu của mình chụp cô này đã cầu này vô tờ ớt hơi nhóm tháng mấy cô tờ thơ cài nà nấy của mình phạm nhóm nhóm tháng ở nơi tê tớ nhóm mà rô lùi này tớ khèn luôn là té luôn thua ca khèn bạ chầm nô với mình kêu kêu nó nè nhưng mà đây là con nhâm theo ra đấy nhâm đây thua ca là hồ năng nôn nhâm quy bỏ nhâm quy năng chạy bo bo na thua ca là hồ năng mà ngày bo rồi chầm nô ban phần mền nhâm mà ngày buồn mơn này mà chả buồn mơn chả mà ngày buồn mơn và đây bộ con bo mình sẽ bẹ lôi ấy ấy ớt chả chả miên tầng ông cả mai nhâm quật chạy ông ca buồn phải ăn ông ca nó rồi bây giờ nhâm quá nè có bạn nhóm mất bốn nhóm tư và mình cho hai bốn nhóm tư chui rồi đọt rồi trẻ hai buôn mơ nâng bom minh côn pin nhẹ dụ bom mán khoa hời mỗi trăm năm mà mỗi pin pin trẻ mỗi trăm năm mỗi pin năm hai nhóm xông xuôi tay cầu ba một ngày buôn mơ bằng ai bỏ quân bom mán nhóm nhà ở tết đẹp trẻ vẫn tay bom rồi ba một ngày buôn mơ mà tết bom nhà bỏ quân bom mán
นังาเอาไม้จังกาเยอะมีนแบบมืนในจังเดิมแบบมืนนังาใบมืนงาตามวิ่งนั่งใบมืนก็งาได้เนาะจ้ามังไงใบมืนจ้าให้เจ้าบ้องบ่อยได้กัดอัพบริษัทจะมันอัพแบบปนแต่ทุกการรอซีที่บ่อยกระทำมังไงแต่บ่อยในแต่เราจะโน้บุญมือหนึ่งละหดหรือก่อนไหมไอ้ยังมาจังกาเบอร์ปนยังไปรอก็เวียดมาไอ้ยังนั่งกดยอลุยตะบองไอ้ประเดี๋ยวก่อนมุนจะเปียกแก่นี่เป็นเรื่องต้นตีบอกก้นตีบอกก้นแม่บอกเรื่องต้นบ่อยยอเกย์มาเธอปนเม้นตายเกย์เนื้อมีนชั่วโมงจีก้นแต่บอกปนมาได้บอกเกย์ใช่ยังเอาเมียมาเธอประดิษฐ์หมดเกย์แท้ไหนไอ้เจี๊ยบปนขย่มไหนเธอสนับสมเด็จขย่มแต่งอ้อก็มันการได้ใช่เกย์เมียนปนมาได้บอกเกย์เกย์เธอซองก้นปนมาได้บอกเกย์ตีดยังจีประเดี๋ยวก็ยังมีต้นตีช่วยให้ยังจะช่วยชลอมเจ้งแต่งเตยแต่งมาแต่งประเดี๋ยวแต่งปนจ้าอันนั้นบ้องแต่กำจันไหนนังวิ่งใช่แต่กดกดเธอไม่เอาเงินดังอะไรเนี่ยใช่จังมันย่อมเหลือทางแจ้อันนั้นเบียบวะทาได้มันเอื้อไปทมมาให้จังมันย่อมแบบทาแต่ต้องแม่นแต่เตะเตะสกอตเตะสกอตไอเตะเตะมาไงเมื่อซูนอมมาจากบ้านเนี่ยเตะนั่งเองซูนอมมาดังเรื่องสั้นโพธาดังเรื่องดังไอพ้องยังไหนดังยังลื้อแต่ปนังไม้ไม่ทำเอาจุ๊บยังมันเตะได้โจเตะพรมคุ้มสกอร์หายเตยซึ่งเตยซูนอมมาจากบ้านท้ายมีโอปปนยมตะเวการชมวยเนี่ยแน่ทเวไหนแน่ขี่โลยมดังสัวเตะต้องสู้สกปปปนถึงก่อนแช่กลมใส่เนี่ยน้องท่านเนี่ยเตะอันมีนควงควายเนี่ยเตะจะไปหลอกเปลี่ยนใจได้ไหมปนยมยมเตะโจมันติดอะไรเป็นหลอกเป็นเกียร์กันใหญ่ทำไมแช่เตะโจนั่นกันใหญ่ทำไมเกียร์ทางเบอร์ยมกันใหญ่ทางส่วนไหนเตะเธอกายนะไหนอันเป็นประโบไอ้ที่มันทาจังไหนเวทาเบิ่มจับจัดได้เยอะเกินมวยจังยังจังมาวิ่งใช่บ่บ่ไอ้มันไอ้เกตตัวแกพองเหมือนแฮมเกตนั่นไงใช่มันสกปรกปนจังเลยไปย้ำย้ำตรงไอ้เธอการุ่งจะได้บ้านเราเพลงจังก็มาได้ย้ำโยต่างเงี้ยมันจะไปจำออกลิงลุดออกทั้งเลยออกมาได้ย้ำไม่ไม่ย้ำใจโดนจำได้ลุกได้ลุกไอ้นั่นก็พุ่มลังพุ่มลงพุ่มไอ้ลุกออกใช่ไหมล้มซัวบ้องมวยเหมือเปย์บ้องเนื้อเตะบ้องใจย้ำซ้มซัวขัดมวยเปย์หมายเนื้อเตะจมวยนั่งแบบปนจมวยนั่งขัวแทกแข้งมาได้ขมิ้งบ่อยอ่ะใส่ถึกนี้เถอะอ่ะเราใช่ไหมย้ำเนื้อจะจำตาบุญดอกไงกระขายย้ำมาลายมองเป็นมาเถอะกันจำได้ถึงปนนั่งย้ำเนื้อเตะซัวเลยใช่เราไปย้ำอัดตาเงี้ยเต้ย้อมก็ตอนนั้นเตะมาระยะนั้นหลอกไงกระไข่จังเตอร์จ้ะให้เจ้าบังอันนี้การเงินนะอันนั่งโนอันรอจะโนมาเตะถ้าเลิกดูจีมินการเงินแต่น้องไม่ต้องจังโนได้หายดูเยี่ยมมาโตเลี้ยงมาโตเธอเตะจ้ะฉันอ่ะเลยใจอ้อยไปอ้อยจะเตะเตะตื่นจ้ะบ้านฉันจะบังนั่งแต่นั่งเล่นเล่นกับแม่ก็ถ้าเบื่อไอ้เมาเตะก็ขมิ้นนานนั่งได้ใช่เฮ้ยเจ้าบอยมันเตะคนไหนบอยน่าจะเป็นนังเป็นนังเป็นตัวเป็นนังแต่ไหนนังให้เจ้าบอยบอยแต่ต้องมาการเอฟซีดับใบเอ๋ยแล้วยิ้มสู้ให้พอสันท่าบอยจังไอเอฟซีช่วยไหมเจ้าเดี๋ยวมาหมันเจ้าจังไอบงช่วยเอาจากบอยน้องมันนะบงใช่เดี๋ยวตาเดี๋ยวตาเกย์ลุยเชื่อตามมาได้เกย์เอาตื่นรอลุยบององกาเอามาได้เกย์ให้โกนยืนใช่น้องได้รอลุยเพื่อตั้งบ้านได้ให้จังตัวยำบานแล้วยำช่วยก็ได้คุณดอกเมินไทยเมินนะดอกบัวนาคาแต่ต้นยำปีเนี้ยเนี่ยมาเจอต้นบ้องปีนี้ยำมันยำต้องใครจะหรือก็ห่อยำหรือก็ไม่เจอกันบ้างอะไรยำสมัยมวยแจงยำสมัยมวยสลังปะปนอ่ะยำสลังเดาบ้างจังมาได้เกเนี่ยแต่การปะปนอ้อยบังไงหมายกู้แต่สลังกอดด้วยขี้มันแทกกอดยังไม่กันเลยอันมีนแต่บังมวยมาได้กอดนั่งให้ได้ชี้สมปีแต่การกอดไปคลั่นเลยจมวยไม้ให้มวยมาได้เลยจมขี้ทนละนาวไหมจ้าปะได้จมวยไม้เอาเตยขี้จังโจงใหญ่ขี้เตยเตรียมน้ำขี้เตยเมื่อมกขี้จำแต่อาขี้จีปปนได้ขี้สัมเปียปปนแน่เตยตีมวยตีปีเตี้ยนักน้องแกแต่ก็เตยทัวแกอ่ะแล้วยังมาดังแฮก็เข้าหรือก็เตยนักน้องแกแต่ก็เตยทัวแกอ่ะแผลบ้างนั่นก็เตยจีกับไม้มวยแต่เข้าให้บนใต้ไม้ถอยโยกแฮบัสเซนจมวยนัดเอาก็นัดเตี้ยตาประจำโนหมายเนี่ยแองจิงจำก่อนไงคอยเตยเถิดโกนตะเรียนเดียดให้หัวไงนี้ให้กาใจเวียยมใหญ่แม่นาตาพรมคมสลับหมายใจยังติดกับปีเมินเนี่ยยังเท่านาตาบรรดาไข่จ้ะให้ติดโกนหมายเถิดตะเรียนใ
จ้าจังประจำโนได้บอกคนหมายค่ะแต่สานี่คือเตยแต่ปรังโรบ้านเฉินจิงมนยังเจ้ากรอมเตะมาได้ขมิดจ้าถอดยังเลยจมวันมาได้จ้าจังยังช่วยกัดซ้อมมันน้ากระโดดยังยังช่วยกัดดัดตกดัดตัวได้ผัวไทยยังเลยโฉกแต่กว่าตาใช่ให้แต่ยังในตัวนี่ปปนยังในตัวนี่มาได้ขึ้นมายังจำแต่บ้านเมียปปนยังเมียนรูปเรียงปปนยังดาวสับไงหนึ่งแค่ไอ้บ้องมันไปจ้ารนาจนหนึ่งหนึ่งบ้านนู้นแต่เตรียมเตียไอ้ปปนทัวร์ตามไงใช่ให้เจ้าบ้านมันตามก็คลาดตื้อใช่มันซูนยายสูบบ้วนทันใช่เออแล้วไหนทัวร์แก้ทัวร์เจ้าใช่ให้โกนหน่อยไม้มาเมื่อดูกับไม้กับไหนทัวร์แก้ไหลหน้าแผลบ้องไอ้สกอไหลทัวร์แก้บ้องตะเลงดูกับบ้าตัวซับบ้องแต่โตซูน้ำขี้ใช่จังเตยแม่หนอจำไม่ตื่นนักฆ่าจมูกเจ้าจ้าอาจจะนั่งยืนมันนั่งห้ามมูลละห้าไอ้จ้าแต่ก็เมื่อปราบแต่ล็อกเลยจะออกมองวันอัดเมื่อปราบยำถอดเมื่อจะเนปราบเมื่อยำจังอ๋อจ้าใหญ่โตบองไอ้บองไอ้น้อยแต่ยำใหญ่เงี้ยบ่ายถ้าจังบ้านหยกบ้านแล้วยำสตาร์ไปช่วยสตาร์การ์ชูรูมันใครมันสตาร์เอฟซีจำช่วยรูมันแทนแต่ต้องจมูกหนึ่งหือบ้องเผาผู้แทนใจมาเซิร์ฟมันก็แต่ต้องมันการไปช่วยเอฟซีมาดองไอ้เดวิดจ้าก็แต่ต้องก็ท่าปปนนั่งตัวบงคือแข่งปอนทลายบากอดก่อนนั่งมาช่วยเมื่อกลายยี่มาโตเนี่ยใช่บ้านแผลแข่ให้มาช่วยหนึ่งเลี้ยงมาโตบ้านเลยเลี้ยงมาโตนั่งด้วยหามาโตเมื่อแข่งป้อนเลี้ยงมาไงบ้านดำมาโตก็เลยตะกอดตะอ้อใช่ให้โดยส่วนนอนเหมือนจังประจันโอบงกับเซนก็แทะเสพเมาดามบ้านอยากไปกลักให้เสพซอกปอนเนี่ยแต่ตรงเลยตัวสับบ้านมาได้ก็ไม่แต่ตรงเลยกับไม่หนักเลิกใช่จังอยู่อีกก็เอาอย่าบ้องถัดตะเตี้ยเอาเลยถัดตะเตี้ยเนี่ยเตี้ยเลยตัวสับให้จับดามเนยแต่มันสกิดใช่บ้องมันส่วนแฮส่วนพอมันส่วนนอนมาอ้อพ้องใช่งาละตีหายเยิ้งสลันกับปปนเยิ้งสลันโกนใส่เกหันได้มันสลันกับปมนายเกงาเลยบอกให้น้ำมุ้ยแจบสันยึกกอดละอกรุบดับแมนโดยไอ้ตะกอนหรือแรงแมนจังให้ไอ้บันคังปปนกับโดยจีมันได้ไม่ต้องพิยมและบังบัดเลยกอดไอ้คลายตะกอดเตะตะเกตะได้ตะได้ยังเนี่ยโดยใหญ่มวยเอพีซีเนี่ยยังคลายแต่งจังอ่ะอยู่อย่างกันเจิงปัญญายมเบอร์ตัดทำจัดแสดงเตรียมเหมือนสตาร์ลาตะเพียบก้อนนั่งให้มาค่ายแต่ก้อนดอกบ้านบุญพรำร้อยได้เตยกาปปุ้นเธอรอมาจนโนปะเทมเรียบบังแทนลุยมาโจเตรียมเหมือนสตาร์ปะให้เชียร์ยมบัดดังแทนมาเก็บผัวแทนในขนมปาร์บัตโคซากุมก็ท่าอยู่อีนักขนมวิบัตโคซาปะได้ใจมีปังแห้งยมกันเจิงมาในใส่อัตเต้เตรียมเหมือนสตาร์สามยมปิดดาวมาบัสไรข้อยมแทนข้อดึงมายมยิ่งจังแทนปะอ้นใส่คือข้อมาจนโนได้ทั่วแก้อามีแผลปะได้แช่จนโนนั่นคือปะอ้นใส่ข้อบัตตาไฮอันนั้นวิจัยจนได้ข้อบอกปอนใส่ปนแท้บองเผากวาดเชี่ยมันนึงมันเนี้ยได้กวาดมันพร้อมไอ้ปนจะทัวร์แกเตะไอ้ปนในเตะให้ไปคลั่งยมใหญ่ใจทอมแดงเตะเปรมสตาร์พึงสักพลายยังมันได้ขมิ้งโกนมาแซมันแทยังเลยจะมวยนังเตะหน้าเตะก็ตะมินไปอย่าหาด้วยขณีก่อนจะแทยังใจรุนนะใจสำรับคืนตะปนังไอ้ปวดแทกายโยเข่งมันยังเข้าขณีจังการจะรวมเปรมสตาร์มีมันเตะหยอบบอสเซ็งเซ็งขณีเซ็งแอบอยู่อีกก็มีมันเตะหยอบบอสเซ็งขณีปวดแทงใจเรื่องราวบองเผาเหมือนสตาร์เลยตีมวยใหญ่สตาร์เลยตีปีแต่ให้ให้มันบ้านแต่เจ้าประกันค้างพอให้ปนใต้บองเผาก็เถิดแต่ทัวร์จีบกุ้งมันเนี่ยจะบ้านมันจะบ้านรอดกัดลื้อแต่มาแข้งลื้อแต่มาได้ขมิ้งนั่งใหญ่นั่งห้อยแดกเตยจีกับหอบบอกมาได้ขมิ้งกะนั่งไงบ้านนั่งมาได้ขมิ้งนั่งยองยองแต่ไอ้คนเยิ้งคนไอ้มันสบายเราจำไรแต่ยังจำสับจำไรปีเกอันนั้นมีเจ้าหนุ่ยมวยให้ประตูมากกว่าประตูมาได้ขมิ้งไปแต่จะเรื่องวิวิทย์ระเบียงโกมาสร้างมาได้ขมิ้งทำใบบ้าโดยสร้างมาได้ขมิ้งใบบ้าไปได้แบบปนนั่งตามปัตเตยยิ้งแต่ปีนั่งไอ้แต่มันจองจัดจมูกขณีให้แบบปนก็เข้าจะหนุ่ยมวยแต่อยู่อีบ้านเลือกลายนักน้องนั่งเปรมมันไอ้เอาปรับใดเตะเอาแต่ต้องมาใดปนแต่ประเดี๋ยวขึ้นเนี่ยบอกบ้องช่องจะบ้าบ้องเถิดแต่ต้องซูนอมหลงอัดจ่าก้มสตาร์ตตะเปียไปยาวปวดห้าบัดดังห้าบัดได้ขึ้นไม่หมดบ้องนึกอัดเถิดขึ้นต่างดาวแต่บ้องก็มันเถิดมือกอดกอดก็มันเถิดมือบ้องจังใหญ่ขึ้นเนี่ยยังชื่อทามเบียเนี่ยอะไรแบบพังใหญ่มาหมดมาโก้เหมือนขึ้นเนี่ยมาให้อาให้อาแต่จอบจอบปะนะเออมาเออจังเออวิธีเชื่อจำนวนมวยได้เชื่อเรื่องถนอมจัดระเบียงบ้องจำนวนหนึ่งมาได้ขึ้นไม่ให้มันนั่งก้อยสตาร์ผึ่งมาได้ขึ้นไม่เต็มมาได้ขึ้นไม่นั่งให้เชื่อบุกโกลแบ่งบ่าให้ประตูกระดาษเทประตูคลุนยื่นได้ไปคลายยื่นผมจองคลุนยื่นไอ้วิจวบจำนวนหนึ่งจะแบบได้ปนบ่ยื่นซาแต่ได้แบบปนหมอกวัดเช้าในกราบเตะบอลมาได้ขึ้นใช่ยังเป็นมันสตาร์ยมเย่กอดสตาร์เจ็บบอมน้อวิจารณ์โจเตอร์มาได้ก็เศร้ามันอ่ะก็มีโก้มาเนี่ยจุนติงติงเตอร์ให้กวาดกับเรื่องโรมาเนี่ยก่อนติงเตอร์ที่ห้องมาค่ายยังมันเถิดจังไม่ถ้ายังเศร้าบอมน้อต่างอ่ะเต้ปวดท้าบ้องก็เอามาปปนมาไงใบเมินช่างมาไงใบเมินสมัยชายวิ่งกับเอาฟีเมินมาท้ายยมดังท่ามาค่ายก็ท่าบ้านเอาดับมาเพย์เมินเต้ช่างบอมน้อวิจารณ์ด้วยดังใหญ่จังวิจารณ์ช่างไอ้หนึ่งโก้มาเนี่ยไอ้ติงโก้มาเนี่ยไอ้ติงวิตาเจียไอ้หนึ่งกวาดจุยด่าหนังแบนพอมาแน่เต้กับตาปากเก็ตบอกโกนยังไหนก็กับมีแน่
มาขายมาดับมือตามมือตามหลักตะเพียบชีวิตโคซาพอแทบบอกเพราะก็มันมาเอาชราแน่มาขายก็ได้ก่อนยิ่งตามมาขายดับมือพายมือแต่การมาได้ขึ้นมาดึกขึ้นเตะให้ตีปีถอยดังแทกว่าตั้งปีเนี่ยจะโรคในกราวเตี้ยเราบอกมาได้มันเหมือนในเรียงคลุ้นในใบคลุ้นเตะทาปีมดในใบในข่อยมาเตี้ยก็ในเตี้ยแก่อดกลางยิ่งทั้งมันในเตี้ยอาไปอดกลางทั้งอดลอยโฮบยมสมส่วนติดแน่เกี่ยดังใบแน่แน่กบกงจะไหนฮะก่อนไปนั่งแน่แน่เกี่ยดับโบจะโรคไปนั่งจ้ะมันดับปกมาแน่ไปยังยิ่งแทงใจจะโดนน่าแข็งจะแบบไปได้แบบป้อนไม่เถื่อยแต่บางยังไอ้จะแบบปิดไอ้กวาดบ้านก็เอาใจแต่ตามเราตะเพียบโดยยังซองก่อนก่อนจังก่อนจำยังไปตัวดาทมอันนี้จะเรื่องมวยได้โกนโกนกรุบกรุบเถื่อยเถื่อบางยังยิ่งแทงไหนมันได้ไม่แบบป้อนให้จะแบบโคซานไหนไหนกัดกูเตอร์นั่งมาได้กัดเนโรกัดเนมินเราตะเพียบอันนั้นก็ตุนตกไอ้คุณไอ้เตอร์แจ้แต่ปกมาได้แค่กัดควาเราตะเพียบก็กัดเถื่อยแก่โกนจ้ามาแค่ยังจะนำปลาเมินนับเมินจังเตอร์ตกควันก่อนนอนเซ็นซ้ำไอ้ติงตัวบังตักบังเพลิงนะเนยแต่สมจัดอาหารปลับเลยนั่งห้อยเติมเป๊ะคล้ายบานบานยังใหญ่ท่าบางยังชิมมนุษย์โปรชิมเมกรูซาแมนออยดักพังพังเตอร์เอารังพังจะต้มเต้นตายจังบนเต้นตายจังเดี๋ยวก่อนเอบีซีสตาร์เรื่องก็ตะปีไงพองเจ้าตำรามตะบกปนให้มาได้ขึ้นไปก่อนไม่เกิดมือแต่ยังเชื่อมันหรือเปล่ายังเชื่อมันก็โกซาบันยังแบบบ้องแฮบ้องแต่เตะเตะซูนนอนเนี่ยเตะเอาจะบ้าล้อใหญ่ขึ้นจะมวยหนึ่งเตะมาจะมวยหนึ่งมาได้ขึ้นจะบ้าล้อสั่นให้บารึงแฮก็ช่วยกบกงเนี่ยเตะปีมนมาเถอะเดามาไพเมอร์นั่นนังวิตุนตีกับตาปกเกย์แค่ยังช่วยบ้านก็ช่วยเตะบนทำได้ไม่ก็มีประคำทางเถอะกัดทายยังเนื้อเตะกวาดยังหกไม้กวาดเตะรอทั้งไงหนึ่งจ่าปีขมิงมาเยอะสลังปปนยังจ่าสลังออฟสลังบนทำมาได้ยังเนี่ยก้าวปปนยังมาได้ขมิงยังเนี่ยก้าวปปนยังมาจ่านั่งเฮ้ยสลังก่อนติดเตะจ่ามันจะมาแต่เอาก็เฉินเตะบนดังทำมาก่อนจังอะไรทางเจ็ดดองไงเถอะบ้องโกนโกนประมาณเนี่ยบวกรวมคือเนี่ยบ้องจังเตอร์มาเนี่ยแม่งนับเมินประเมินมาเนี่ยจังเตอร์ให้ยังแต่บ้องตะแคงถึงเนี้ยเกียร์หรือทางสถาบันไอ้เดี๋ยวยังจะเปลี่ยนนั่งเตอร์ใช่ให้บัตรหาดังจะรักกวนมันในระบายได้ก็มาเลยกวนจ่าก็มากวนจ่าจ่ายังสับเกตยังตกนั่งกับปายนั่งแต่ให้ยำยังตือรวมเนี่ยบอมปอนยังมาเนี่ยดังไงบ้างแต่ตัดเนี่ยจ่าเลยบอมปอนมีบุญเนี่ยจ่อเลยเนี่ยนี่แมนเนี่ยนี่แมนไอช่วยบ้านออดยังช่วยบ้านตามระดับเพียบเนี่ยเนี่ยเตอร์แผลบอมปอนยังเซ็งเตี๋ยบอมปอนก็ช่วยในรวมนี่เตอร์บัตรหาตัวไม่ก็ในแต่ใหม่ยำส้มเยอะแจ่ไม่ไม่แต่นั่งก็เถิดแต่บอกพวกกวนต่างออกเนี่ยได้ใจจริงมาได้ยังก็มีจำแนกนะครับหนึ่งติดใจจ่าจังยังกระทำวิจารณ์มวยแต่ยังกลัวเทวก็ยังกลัวแต่เทวยังเพื่อเติมจังเปรมสตาร์ให้กับมันบ้านประคำถ้าเธอมาคายรอรอบรอยตัวตาอ้อยมาได้ขึ้นไปก็ย่อแต่เล็งกับบ้านอันจังเต้แต่ขอนห้าจังอ่ะบ้องทัวร์จะมันจะบ้านรอซูนอมาจับอ่ะให้กับป้นกับด้วยขณีบัสซึ่งจะยังมีนกำรงแต่ทัวร์กลางงี้ไอ้มุ้ยมีนกำรงไอ้มุ้ยปรับได้มาท้ายบ้องละตะเพียบโขซายเยอะละจีเพียบโขซายเยอะด้วยปอบแม่จ่ารอมาไงโฮมาไงจ่าบัสซึ่ง